మావోయిస్ట్ అగ్రనేతలే టార్గెట్ గా ఆపరేషన్ కగర్. తాజాగా మరో అగ్రనేత హతం. మొన్న నంబాల, నిన్న సుధాకర్, నేడు భాస్కర్. వరుసగా జరుగుతున్న ఎన్కౌంటర్ల ద్వారా మావోయిస్ట్ పార్టీ కీలక నేతలను కోల్పోతుంది. ఛత్తీస్గఢ్ లో జరిగిన ఎదురుకాల్పుల్లో తెలంగాణ రాష్ట్ర కమిటీకి చెందిన మైలారపు ఆడెల్లు అలియాస్ భాస్కర్ మృతి చెందారు. బీజాపూర్ లోని నేషనల్ పార్క్ అటవీ ప్రాంతంలో శుక్రవారం భద్రతా బలగాలు మావోయిస్టులకు మధ్య భీకర ఎదురుకాల్పుల్లో ఆడెల్లు అలియాస్ భాస్కర్ ప్రాణాలు కోల్పోయాడు. ఆడెల్లు అలియాస్ భాస్కర్ తెలంగాణకు చెందినవారే. ఆదిలాబాద్ జిల్లా బోధ్ మండలం పోచెర ఆయన స్వస్థలం. తెలంగాణ రాష్ట్ర కమిటీలో కీలక నేతగా ఉన్నారు. గతంలో అనేక ఎన్కౌంటర్ల నుంచి ఆయన త్రుటిలో తప్పించుకున్నారు. అనేక ఆపరేషన్ లో పాల్గొన్న ఆడెల్లుపై 25 లక్షల రూపాయల రివార్డు కూడా ఉంది. భాస్కర్ ప్రస్తుతం తెలంగాణ ప్రత్యేక జోనల్ కమిటీ సభ్యునికి పనిచేస్తున్నారు. అతనిపై ఛత్తీస్గఢ్ లో 25 లక్షలు, తెలంగాణలో 20 లక్షలు, మొత్తం 45 లక్షల రూపాయల రివార్డు ఉంది.